에어컨 청소 타이밍 놓치면 어떻게 되냐고요? 여름 내내 냄새 맡으면서 생활합니다. 처음엔 좀 꿉꿉하네 정도인데 시간 지날수록 점점 더 심해집니다. 문제는 냄새만이 아닙니다. 그 공기를 계속 들이마시게 된다는 거죠. 그래서 중간에 청소하려고 하면 이미 예약은 꽉 차 있고 원하는 날짜 잡기도 어려운 경우가 많습니다. 결국 더운 날씨에 참고 쓰거나 늦게까지 기다려야 하는 상황이 생깁니다. 가장 좋은 건 덥기 전에 미리 관리하는 겁니다. 지금이 딱 그 타이밍입니다. 한번 제대로 분해 청소 받아보세요. 대전 에어컨 청소 내 집 다운 문의 주세요. 감사합니다.